台中有兩个單親的男警員，靠家己一个查埔人，共囡仔晟養大漢。佇咧母親節的前朝，收著囡仔感謝的話，予鐵漢嘛流下目屎。11歲查某囝親手寫毛筆字，祝警察老爸母親節快樂，是3年前過身的老母。不要哭，不要哭，不要哭。胡代表示辛苦經過3年，另外一个單親員警紀樹強，𪜶太太5年前因為破病過身，伊強忍悲痛，一个人飼兩个囡仔。我沒有辦法給他們一個完整的家庭。我這輩子最大的願望就是希望能夠這兩個孩子能夠平安健康長大。謝謝你照顧我的媽媽，媽媽我愛你。媽媽也愛你，不哭哦。另外，國小學生囡仔佇校園透過麥克大聲共老母講我愛你，予𪜶老母真感動。聽障的學生嘛拍拚用學來發音法，搭配手語表達心內感謝。你愛媽媽嗎？愛。好，愛愛有沒有愛爸爸？沒有。沒有。爸爸我愛你。希望囡仔健康大漢是爸母共同的心願。不過單親家庭的辛苦，外人無法度體會。這个時陣，今日是是體貼感謝的一句話，攏會予𪜶辛苦的肝瞬間變成感動的目屎。